In progress. Hello, น้องการฮัลโหลครับ Good afternoon. Good afternoon ครับ So how are you today? ช่วยหน่อยครับ Excuse me, what did you just say? I can't hear you well. going well ครับ Oh, very well. Okay. Why very well? Why are you feeling very well today? First, I think I'm sleep enough. Oh, you had enough sleep last night? Yes. Oh, that's why I just deliver you like afternoon class so you can sleep in. And you slept in, right? This morning. Until what time? Until what time? Until 12, I guess. maybe around him, I think. Oh, so you just woke up, like freshly woke up, actually. Yes. Maybe like 10 minutes before one. And what kept you stay up so late last night? What kept you stay up so late last night? Last night I stayed up late because I'm talking to my friend at night. Oh, you're chit-chatting with your friend at night? Yes. Your best friend or your girlfriend? My best friend. What about your girlfriend? What is she? I don't have girlfriend. You don't have a girlfriend? Yes. Then you have a boyfriend. No. I'm just kidding. I know. So why don't you have one? Why don't you have a girlfriend? Can you tell me a reason why you're not ready to have a girlfriend? I think I want to focus about my study first. You want to focus your study on your study first? Yeah, Yeah. which is a good reason, and you're right. You need to focus, like, study comes first, right? And love can come later when you're ready, right? Yes. Like when you go to the university, you're mature enough, you're ready to learn and to talk to learn and to have someone for your life, like a girlfriend. So, what kind of girlfriend will you be looking for one day if you're ready? Like, what kind of girl, like, do you like? Like, what is your type? Yeah. What is your type of girl? I don't know. You don't know? You still have no idea? Yeah, yes. Until you find the right one? Yes. Okay. Oh, well, I have good news for you. Your mommy already set up for more hours for you for like for the third course, actually, like extend more hour, like upgrade. Now you got 30 hours plus, and the hours from your second course, 14. Right now we have 14, and your mom just bought another 30 hours. So now you have how much? How not how much? How many hours do you have right now? 43, 44, 44. right? Yeah, 44 hours right now. Congratulations, you are upgraded. Okay, and today, for the first thing, teacher gonna check your techniques, the reading techniques, like how you can find the main idea for each sentence, because this is very important. It's a key technique for every kind of exercise, especially when it comes to grammar or error identification, structure, and reading. Okay. Okay. Now let's take a look and check. เรามาดูกันเลยประโยคแรกนะคะตั้งแต่ scientist ไปถึงเราทำไปถึงไหนนะลูกที่เชื่อทำให้ไปแล้วถึงไชไปน่าดไูหมแบนที่ที่เชื่อทำถึงไชน่าปลูกใช่ปะอ๋อ no
ถึง100 BC เนาะใช่ครับของหนูเริ่มสีเหลือง you start with yellow ใช่ป่ะลูกใช่ครับใช่โอเคแป๊บหนึ่งนะคะ 1 second โอเคเริ่ม day เลยนะโอเค day look ใช่เราดูที่หนึ่งประโยค day ไปถึงไหนครับไปถึง process ไหมหา full stop ก่อนมันไปจบตรง process ไหนใช่ครับถึง process นะ process ใช่หรอวะที่เชื่อว่านั้นมัน comma นะเว้ยถึงคอม once ลูกถึง once เราต้องดูจุด comma ถึง once ตรงนี้นะใช่ครับถึงวันใช่เพราะว่าอย่างที่เชื่อบอกไงว่าถ้าเราไม่มีเทคนิคอะ ประโยคมันยาวพอประโยคมันยาวอ่ะมันบางครั้งมันเป็นประโยคความรวมความซ้อนใช่ไหมลูกมันไม่ได้ความเดียวมันจะมีตัวขยายเยอะมันจะมี conjunction มันจะมีพวก transition มาเชื่อมอ่ะทำให้เรางงว่าเราต้องอ่านอะไรอ่ะเดี๋ยวเรามาดูอันนี้ความซ้อนแน่เลยเพราะว่ามันมีตัวเชื่อมมาด้วยนะคะอ่ะ they เป็นประโยค they เป็น subject ที่เราต้องอ่าน looked เป็น verb แท้ทีนี้ถ้ามันเป็น phrasal verb เช่น looked at หนูก็ขีดไปเลยก็ได้ค่ะ looked at เป็น verb ไปเลยถูกต้องทีนี้เราต้องหากรรมของมันลูกหนึ่งประโยคก็จะมี subject verb แล้วก็กรรมแต่บางประโยคมันไม่มีกรรมก็ไม่เป็นไรแต่มันต้องมี verb นะคะสำคัญ subject กับ verb เนาะต่อไปกรรมของมันให้มองเป็น specification carbon signatures ทีเชอร์ถามนิดนึงไอ้กลุ่มคำ specific carbon signatures กลุ่มคำเนี้ยเป็น object ใช่ไหมลูกเป็นกรรมถูกไหมคำถามคือกรรมหรือว่านามที่สำคัญที่สุดหรือเป็นตัวหลักคือคำว่าอะไรลูกนามหลักของกลุ่มคำนี้คือคำว่าซิกเนเจอร์ครับ Signature คือคำหลังสุดเลยนะคะเป็น object ที่เราต้องอ่านที่สุดอ่านหลังคำว่า look at แล้วเราค่อยแปลจากหลังมาอะไรหนังมาหน้าเนี่ยแล้ว in แน่นอนเป็น preposition นะคะแน่นอนมาเป็น preposition มันจะตามด้วยกลุ่มคำมันเป็นแค่ส่วนคะก็ใคหญือ่หนังเราทำไมลูกเราวงเล็บไปเลยซึ่งมันมาขยาย signature นี่เองเราก็อ่านไปให้หมดกลุ่มคำของ in ตั้งแต่ in the meeting to determine whether it came from burning coal and other materials or a natural bio process เชื่อไหมส่วนขยายมันมาถึงเนี่ยเลยอ่ะThen use เป็น verb แท้ของ they หนูเห็นไหมอ่ะ they คือประธานตัวแรกใช่ไหมแล้วลูกใช่ป่ะส่วนปัญหา verb ของ they คือคำว่า look at เห็นไหมเป็น verb อันแรกแสดงว่า day ตรงเนี้ยทำกริยาแท้สองอันคือคำว่า used เห็นไหมลูกซึ่งหนูคิดถูกก็คือเป็น verb ตัวที่สองของ day get ไหมลูก get เชื่อไหมเพราะฉะนั้นมันเป็น verb ตัวที่สองมันก็ต้องมีกรรม use mathematical models mathematical models เป็น object ของ verb คำว่า use คำนามหลักคือคำว่าอะไรครับ models ปโ่มะเดล models มาก่อนนะ models model วันนั่นแหละค่ะ models ถูกต้อง models เป็นตัวหลักเป็นนามหลักส่วน mathematical เป็น adjective เป็นส่วนขยายใช่ไหมคะเราต้องแปล model ก่อนเนาะ models to further to บวก verb ช่องหนึ่งการต้องจำไปดีๆนะลูกเก่งมากอันนี้เป็นส่วนขยายครับ to v หนึ่งเป็น to บวก verb ช่องหนึ่งเป็นการบอกจุดประสงค์เป็นการขยายว่าเพื่อที่จะ to further narrow down man-made emissions from natural occurring ones แม่งยาวไปถึงนี่เลยลูกเนี่ยจบแหละจบหนึ่งประโยครู้หนึ่งประโยคส่วนขยายเยอะชิบหายเลยเห็นปะจริงๆแล้วถ้าเราอ่านจริงๆแล้วประโยคนี้มันจะมีแค่ they looked at signature แล้วเดี๋ยวค่อยไปแปลsignature carbon specific โอเคปะเดี๋ยวอ่านให้ดูนะว่าเมนไอเดงจริงอ่ะถ้าเราอ่านแต่เมนไอเดงจริงอ่ะเราจะพอเข้าใจบ้างแล้วถ้าเราอยากรู้ขยายอ่ะค่อยไปอ่านมันจะทําให้เราอ่ะไม่สับสนดูดีๆนะประโยคนี้มันยาวมาถึงวันนะมันจริงๆมันมีแค่นี้เอง
They looked at signatures. And other materials, or อันนี้ก็คือเป็นอีกกรรมหนึ่ง then use models ก็คือพวกเขามองไปที่ signature signature แปลว่าอะไรครับเฉพาะใช่ signature ถ้าเกิดแปลรักษาแปลว่าอะไรเซ็นถูกปะใช่ครับแต่ว่าถ้า signature ที่เราเคยได้ยินกันอะไรเงี้ยมันก็จะแปลว่าเฉพาะตัวลักษณะเฉพาะใช่ปะใช่พวกครเัขบามองไปที่ลักษณะเฉพาะคาร์บอนพิเศษนะคะแล้วก็อะไรอย่างนี้และพวกเขาก็ยังทำไมคะเดนและพวกเขาก็ใช้อะไรลูกสูตรโมเดลคือสูตรทางคณิตศาสตร์เพื่อที่จะทำอะไรก็ว่าไปเพราะฉะนั้นประโยคนี้เขาต้องการแค่จะสื่อจริงๆว่าพวกเขาเราต้องขึ้นไปดูว่าพวกเขาตรงนี้ไปแทนอะไร they แทนอะไรหรือ researcher ป่ะทีมป่ะเป็น่าหมายถึงนทรีีเมซิรป์่ะชเชอร์ใช่ครับทีมใช่น่าหมายถึงทีม researcher จริงๆประโยชน์เนี้ยเมนไอเดียเขาต้องการที่บอกว่าพวกเขาอ่ะมองไปที่ลักษณะพิเศษของคาร์บอนแล้วก็ใช้อะไรคะโมเดลสูตรนะทางคณิตศาสตร์แค่นี้เองเว้ยจบเลยหลักๆแค่นี้แต่ถ้าเราอยากจะรู้ว่าเขาใช้ลักษณะพิเศษคาร์บอนที่มีอะไรอยู่ในนั้นอ่ะที่มีอะไรคะที่อยู่ในมีเทนเพื่อที่จะดีเทอร์มายหรือดีเทอร์มีนแปลว่าระบุหรือบอกว่ามันมาจากการเผานู่นนี่นั่นเราก็ค่อยแปลแล้วเขาใช้สูตรเลขหรือว่ารูปแบบของคณิตศาสตร์ไปทำอะไรคะ to further อันนั้นก็คือบอกจุดประสงค์หนูก็ค่อยไปแปลเก็ตป่ะเพื่อที่จะอะไรอ่านเดี๋ยวเรามาแปลแบบรวมๆแบบรวมของส่วนขยายไปด้วยกันนะคะเก็ตไหมถ้าเราไม่แปลตัวหลักก่อนเราไม่ขีดตัวหลักก่อนไม่งั้นเราจะงงเราไม่รู้ว่าเราจะต้องเริ่มแปลจากไหนหรืออะไรสำคัญเก็ตไหมลูกเข้าใจยังเข้าใจครับอ่านไหนลองแปลแบบรวมหมดเลยกันแต่ว่าต้องเลือกว่าอะไรแปลก่อนแปลหลังนะต้องแปลตัวหลักก่อนแล้วค่อยแปลตัวขยายโอเคโอเคครับช่วยกันเลยเอาใหม่อีกรอบหนึ่งพวกเขาอ่ะทีมวิจัยได้มองไปที่ที่ลักษณะเฉพาะของการ์ดของคาร์บอนของการคาร์บอนครับที่แบบเฉพาะเราลักษณะพิเศษนี้ของการ์ดคาร์บอนที่มีอยู่ในไหนลูกเนี่ยเราค่อยมาแปลส่วนขยายที่อยู่ในไหนครับมีเทนการ์ดมีเทน2มี1ที่เชื่อเคยบอกแล้ว2บอกว่าช่วยหนูบอกเป็นการบอกจุดประสงค์เพื่อที่จะมีดีเทอร์มีนแปลว่าเพื่อที่จะระบุหรือหาว่าเวเตอร์มันไอ้พวกเนี้ยไอ้การพวกเนี้ยมันมาจากการเผาไหม้ถ่านและ material อื่นๆใช่ไหมคะหรือว่ามาจากไหนลูกอ่ะแปลจากหลังมาหน้าเลยกระบวนการชีวะทางชีววิทยาที่เกิดจากธรรมชาติคือเขาก็อยากรู้อะว่าแม่งมาจากฝีมือคนหรือเกิดจากทางชีวธรรมชาติเก็ตเชื่อไหมครับและพวกเขาก็ยังทำไมลูกใช้ verb ช่องสองก็หมายความว่าเดตรงนี้ทำกริยาสองอันทั้ง look แล้วก็ use และแล้วก็เขาก็ใช้สูตรทางวิทย์ทางคณิตอันนี้ภาษาเพื่อที่จะอะไร to further แปลว่าอะไรลูกเพื่อมทากี่กว่าจนะั้นให้มากกว่านั้นเพื่อจะศึกษามากกว่านมั้นากเพื่อขใหึ้้นก็ให้มันแคบลงไปเนี่ยแปลจากหลังมาหน้าเลยเพื่อที่จะ further emission man-made down narrow เพื่อที่จะศึกษาการปล่อยการ์ดต่างๆที่มนุษย์กระทำลงให้แคบลงคือเขาต้องการศึกษาเพื่อให้สิ่งที่เขามีอยู่อ่ะมันแคบลงมันจะได้หาตัวจริงได้ง่ายเข้าใจยังใช่ครับแล้วเราก็ค่อยไปอ่านตรงเนี้ยที่เป็นส่วนขยายการปล่อยจากไหนลูกจากแล้วก็ไปอ่านข้างหลังเหมือนเดิมลูกแปลจากหลังมาหน้าการปล่อยจากอันที่เกิดขึ้นจากธรรมชาติอะไรอย่างเงี้ยเก็ตไหมเพราะฉะนั้นมันถ้าสรุปก็คือเหมือนเขา
มองหาก๊าซคาร์บอนลักษณะพิเศษลักษณะพิเศษของคาร์บอนเพื่อศึกษาว่ามันเกิดมายังไงใช่ไหมว่ามันเกิดจากการเผาไหม้ธรรมชาติทางชีววิทยาหรือจากมนุษย์ทำโดยใช้แล้วก็ใช้สูตรเลขใช่ไหมลูกใช่ครับเพื่อทำให้เกิดเพื่อขาให้มันแคบลงอ่ะนี่คือความหมายของประโยคนี้นี่คือทำไมเราถึงจะต้องแบบเรียนตัวหลักขีดตัวหลักแล้วก็วงเล็บตัวที่ขยายเราจะได้ไม่งงพอได้ไหมลูกก็ได้อยู่ครับชัวร์นะชัวร์นะไม่งงนะไม่งงครับเชื่อขอถ่ายรูปแป๊บนึงเดี๋ยวนี้เราจะทำแบบคำถามต่อไปมันก็เอาไปใช้กับเรื่องของข้อสอบที่เชื่อบอกที่เป็น sentence completion ที่เราทำเมื่อวานด้วยนะลูกว่ามันต้องดูว่า subject อยู่ไหน verb แท้อยู่ไหนกรรมไหนไอ้ส่วนที่หายไปมันคือส่วนไหนคือ part of speech อะไรเป็น noun เป็น verb หรือเป็นกรรมหรือเป็นอะไร get ไหมลูกเนี่ยมันใช้ส่วนเดียวกันเลยหรือ error ที่หนูจะได้ฝึกทำวันนี้เหมือนกันก็จะช่างใช้อย่างเงี้ยไป synthetic อะไปวิเคราะห์ไปสังเคราะห์ส่วนต่างๆของประโยคเพื่อที่เราจะได้รู้ว่าส่วนที่มันหายไปอ่ะมันคือประธานหรือ verb หรือกรรมหรือนามเราจะได้หาคำที่ถูกต้องไปเติมอย่างช้อยที่มันให้การมาเห็นไหมลูกเมื่อวาน effect affecting affected to be effective อีหาพอแปลมาแม่งก็เหมือนกันใช่ปะใช่ครับแปลคล้ายๆกันแต่ว่าถ้าเราไม่ได้เรียนก็ไม่รู้ครูจะเติมหาอะไรใช่ไหมลูกเก็ตไหมมันก็ต้องรู้แหละว่าส่วนที่หายไปมันเป็นคำนามหรือมันเป็น verb ถ้ามันเป็น verb มันก็ต้องเป็น verb ต้องเติม s หรือไม่เติม s ก็ต้องไปดูไปที่ประธานหลักเข้าใจยังเข้เานีใ่จยแล้วครับมันคือสิ่งที่เราจะต้องแบบสังเคราะห์ให้ได้ลูกนะคะอ่ะทีเชอร์ถ่ายรูปเดี๋ยวเราไปต่อขอลบก่อน ต่อไปถึงประโยคที่ไหนแม้หนึ่งประโยคตัวขยายเต็มเลยถึง once ต่อไปเรามาเริ่มที่คำว่า human ประโยคถัดไปก็คือ human ไปถึงไหนครับดูจุด full stop ให้เชื่อหน่อย Human ถึง1,800 1,800ใช่ครับโอเคประธานหลักข้อนี้คือ human emissions แต่อย่าลืมว่าเราต้องแปลจากหลังมาหน้านะประธานหลักคือ emission แล้วค่อยแปลไปเป็น human เข้าใจไหมลูกก็ใช่ครับ They found ยิ่งเฉพาะมีวงเล็บไม่ต้องห่วงเลยอันนี้ขยายที่พวกเขาค้นพบอันนี้วงเล็บแม่งมาเลยไม่ใช่ประธานหรือ verb หลัก verb หลักของมันคือของ emissions คือ were เห็นไหมครับ noticeable เป็น adjective ของ verb to be ก็คือให้มองว่าเป็นกรรมแล้วกันมองเป็นกรรมของ verb to be ไปเลยลูกง่ายๆ though แปลว่าอะไรครับโดเป็นคำเชื่อมเราก็ขีดไปวงกลมไปโดเป็นคำเชื่อมไหมแปลว่าอะไรลูกไม่รู้เหมือนกันเนาะโดก็เหมือน although ลูกแปลว่าถึงแม้ว่าอ๋อเป็นเชื่อมใช่เชื่อมสองเหตุการณ์ที่มันขัดแย้งกันเหมือนเมื่อวานที่เราเรียนไป in spite of the fact that จำได้ไหมลูกได้ครับเดี๋ยวเราต้องเรียนด้วยลูกเดี๋ยวเราต้องเรียนอีกพวกคำเชื่อมที่เป็นการใช้แต่ละประเภทที่เชื่อจะจัดเป็น category มาให้นะคะอ่ะต่อไป minuscule minuscule compare although minuscule compare to post industrial levels only perhaps 10 human made 10 emissions over ตรงนี้มี though มาเชื่อมแสดงว่าข้างหลังก็ต้องมีอีก clause หนึ่งถูกปะตรงนี้การไม่ได้ขีดให้เชื่อใช่ไหมลูกตรงเนี้ยตรงไหนล่ะครับตรงอ๋อ minus school เนี่ยลทูี่กผมไม่ได้ขีดครับโอเคได้แป๊บนึงนะลูก
ไหนลองดูซิสมมติโตมันมาเป็นตรงกลางเป็นคำเชื่อมแสดงว่ามันจะต้องมีสองคลอสอย่างเงี้ยสองไอเดียคำต่อมาที่เราจะขีดอ่ะแม้ว่า human emotions they found were noticeable though minuscule compared to post level only perhaps human maintained emotions of writing here were produced produced มันจะฟังเว้ยแมชชีนส์ในประเทศมอสอ่ะต่อมาลูกประธานตัวที่สองคือคำว่าอะไรลูกเดี๋ยวนะ were noticeable though minuscule อันนี้มันเป็นเชิงซ้อนแล้วล่ะอันนี้มันจะยากนิดนึงได้ไปหาคิวมันจะเป็นอะไรชื่อโอเคน้องการฟังดีๆนะอันนี้มันเป็นประโยคเชิงซ้อนแบบว่าแอดวานซ์ขึ้นมานิดนึงประธานหลักตัวแรกคืออิมิชชั่นใช่ไหมลูกครับอันเอ้ยthey found เราค่อมไว้เหมือนเขาโพสต์ว่าเขาเอามาซ่อนไว้ตรงไว้ระหว่างประโยคช่างแม่งมัน verb คือ were ถูกไหมใช่ครับของ imagine ทีนี้เราก็ต้องหากรรมหรอกหากรรมของ were ซึ่ง were เป็น verb to be กรรมของมันก็ส่วนใหญ่จะเป็นพวกคำนามหรือเป็น prepose หรือไม่ก็เป็น adjective พอดีกรรมของแม่งมันมีสองตัวดิคือคำว่า noticeable เป็นกรรมตัวที่หนึ่ง minuscule minuscule เป็นกรรมตัวที่สองซึ่งแม่งมีโดมาแบบขัดแย้งกันอะเดี๋ยวแปลเหมือนประมาณว่าเนี่ยการปล่อยรังสีของมนุษย์อะมนุษย์ก็แม่งชอบปล่อยก๊าซเนี่ยมัน were noticeable เนอะมันทำไมลูกมันโดดเด่นมันน่าสังเกตได้นะแม้ถึงแม้ว่ามันจะเล็กน้อยเห็นปะแสดงว่า adjective สองตัวเนี้ยเป็นกรรมของ were แต่มันขัดแย้งกันแค่นั้นเองเก็ตไหมแต่มันเล็กน้อยเมื่ออันนี้ compare ก็เป็นส่วนขยายนะมันไปขยายของนี้มันไม่ใช่ verb แทนนะเว้ยเมื่อมันเล็กน้อยมันโดดเด่นอะใครๆก็คิดว่ามนุษย์ปล่อยเยอะอะแต่ปริมาณมันเล็กน้อยเชื่อไม่รู้คำศัพท์หรอก minuscule หาอะไรเนี่ยแต่เราฉลาดเราดูคำศัพท์ไมนัสมินิพวกนี้เล็กน้อยแต่มันก็ถือว่าเล็กน้อยเมื่อไปเปรียบเทียบกับใครวะสิ่งที่ต้องอ่านต่อมาคือคำว่า level industrial post เมื่อไปเปรียบเทียบกับอะไรลูกระดับมาช่วยเชื่อแอปุตลสลาูกหกรรมอุตสาหหลังการที่เกิดหลอัุตงสาหกรรมเมื่อไปเทียบกับการปล่อยก๊าซในระดับช่วงไหนคะลูกช่วงยุคไหนช่วงหลังเกิดอุตสาหกรรมใช่ปะหนูเห็นเครื่องหมายเซมิโคลอนไหมลูกเห็นครับเซมิโคลอนก็คือเป็นการขยายความไม่ต้องเป็นซีเรียสให้มองเป็นว่าและหรือว่าตัวอย่างอะไรเงี้ยแปลว่าและก็ได้ถึงมันจะดูเด่นแต่มันน้อยนะเมื่อเทียบกับระดับที่เกิดขึ้นในเมื่อหลังเกิดอุตสาหกรรมนะและมันให้เพิ่มข้อมูลเพิ่มเติมทีนี้หลังจากนั้นหลังเซมิโคลอนหนูก็ต้องหาประธานวรรคกรรมอีกลูกออลลี่ perhaps human mutated emissions ยาวมากเลยแกกลุ่มคำOnly perhaps human methane emissions แกมีต่อ over the past 2,000 years ประธานหลักคือคำว่าอะไรคะลูกถ้าหาได้เก่งชิบหายเลยแกดูนะ Only ไปถึงก่อน verb มันคำว่า verb ไปถึง yes อะนี่คือกลุ่มประธานนะกลุ่มคำนามที่อยู่ในประธานอะในตำแหน่งประธานอะซึ่งหนูต้องหาให้ได้ว่า noun หลักหรือประธานหลักของประโยคเนี้ยคืออะไรตามสูตรที่เชื่อให้หนึ่ง Emission คือนะครับ emission
ค่ะเพราะมันอยู่หน้า preposition preposition คำนามหลักหรือประธานหลักจะคือตัวที่อยู่ที่ท้ายที่สุดแต่มันจะมีกำหนดหรือขอบเขตว่ามันสิ้นสุดอยู่ที่หน้า prep นั่นเป็ pro นโพสิชันเพราะหลัง prepo จะกลายเป็นส่วนคะส่วนขยาอยย่างเพราะฉะนั้น emissions เป็น noun หลักหรือประธานหลักแล้วเราก็แปลขึ้นไปเด็กไอ้พวกหน้ามีเทน human perhaps only perhaps หาเนี่ยเป็นแค่ส่วนคะขยายขยายหูส่วนขยายมันเต็มไปหมดเลยทั้งหน้ามันทั้งหลังมันส่วนขยายที่เป็น prepo แบบกลุ่มคำ prepo ก็มาขยายมันอีกเห็นไหมถ้าไม่เรียนงงไหมเนี่ยถามจริงงงครับขยายชิบหายเลยลูกทั้งข้างหน้าข้างหลังเห็นไหมคะแต่ถ้าเราตัดพวกหานี้ได้ลูกเราจะเข้าใจว่าประโยคนั้นเขาต้องการสื่ออะไรการเข้าใจเชยังเข้าใจครับทีนี้เราเห็นแล้ว verb หลักของคำว่า emission ที่เราต้องอ่านต่อมาคือ verb produce เห็นยังซึ่งมาในรูปแบบของ passive voice ในอดีตหนูก็ต้องแปลว่าถูกกระทำถูกผลิตก่อนหาก่อนเหวอะไรช่างแม่งเป็นส่วนค้าอะไรลูกเป็นขยายจบแล้วนี่ไงเพราะฉะนั้นประโยคนี้อีดอกแคลต้องการบอกแค่ว่า human emissions were noticeable though minuscule only แล้วก็มาอ่าน emissions were produced แค่นี้เองลูกหนูลองแปลสิเขาต้องการจะบอกว่าอะไรลูกวะการปล่อยรังสีของมนุษย์นั้นมันน่าสังเกตนะดูเหมือนเยอะแต่ปล่อยออกมาน้อยใช่ไหมลูกอืมปะเมื่อเทียบกับจุดๆอะไรก็ว่าไปแล้วเขาก็มาพูดขยายความว่ามีแค่การปล่อยมีเทนโดยมนุษย์เท่านั้นที่ถูกผลิตแล้วเราอยากรู้ว่าผลิตตอนไหนถูกผลิตก่อนศตวรรษที่1800เก็ตไหมลูกเออครับเนี่ยพวกนี้มันจะทำให้เราแบบเข้าใจมากขึ้นในการลงแปลหมดนี้เอาให้เข้าใจเลยคนนี้เอาแบบตัวขยายด้วยแต่เราต้องแปลตัวหลักก่อนนะเรารู้นะอะไรมาก่อนอ่ะเริ่มเลยอ่กาารฮิวปแมล่นอยนะตั้งแต่ฮิวแมนเลยลูกเออการปล่อยรังสีของมนุษย์นะการปล่อยก๊าซหรือรังสีการหรืปลอ่อยหากอ๊ะาไรซขนอ่งะมมันนุวษย่์าที่พวกเขาค้นพบก็คือว่ามันทำไมคะมันโดดเด่น noticeable คือน่าสังเกตน่าโดสดัเดง่นเกตแต่ทำไมโดแปลว่าแต่หรือขัดแย้งแต่แกแตใคร่บัตมันมันมีปริมาณน้อยเมื่อเทียบกว่ากับเมื่อเทียบกับระดับก่อนอุตสาหกรรมเอ้ยหลังอุตสาหกรรมหลังเกิดการเกิดการอุตสาหกรรมเขาก็ให้ใจความเพิ่มเติมหลุกและกแ็ลคะือต้องมาอ่าน emission ต่อก่อนก็คือและการปล่อยมีเทนโดยมนุษย์การปล่เอพยีมยงีเทนโดยมนุษย์เพียงแค่นี้นะ only perhaps อาจจะบอกว่าการปล่อยมีเทนโดยมนุษย์เนี่ยเพียงแค่นี้เมื่อตอนไหนลูกเมื่อเมื่อ2,000 2,000 ปีที่ผ่านมาใช่ไหมใช่ครับมันพาสการปล่อยมีเทนของมนุษย์แบบนี้ได้ถูกผลิตขึ้นได้ถูกผก่ลอิตนขึ้นปีก่อนปีก่อพนันปีแปดแปดเข้าใจยังนี่คือเขาอธิบายลักษณะการปล่อยก๊าซของมนุษย์ที่ทุกคนก็คือนักวิเคราะห์เขาวินิจฉัยว่าอยากรู้ว่าจริงๆแล้วมันคือมนุษย์เนี่ยเริ่มปล่อยก๊าซเข้าหรือว่าเข้าสู่บรรยากาศโลกเนี่ยตั้งแต่เมื่อไหร่อะไรยังไงปริมาณเท่าไหร่เมื่อเทียบหรือเกิดจากปรากฏการณ์ธรรมชาติกระบวนการทางชีวะกันแน่อะไรพวกเนี้ยใช่ไหมลูกทีนี้เขาก็จะพูดถึงอ้างเรื่องของเวลาด้วยเก็ตไหมพอได้ไหมได้ครับเราต้องทำอย่างนี้ลูกไม่งั้นนี้เราไม่เห็นภาพการยังไม่เคยเรียนพวกเทคนิคแบบนี้เนาะถูกไหมลูกเพิ่งมาเรียนกับเชอร์เนาะมันจะงงนิดนึงแหละเพราะตอนแรกที่เชอร์เรียนเชอร์ฝึกเชอร์ก็เฮียอะไรวะเชอร์ให้ครูทำอะไรวะคือเชอร์ก็งงตอนแรกเชอร์ก็งงเอามาลง
แต่พอเราเรียนไปเรื่อยๆบอกอ๋อกูรู้แล้วกูจะแบบเหมือนคนตัวว่ากูเข้าใจแล้วว่ามึงให้กูทําอะไรคืองงๆเว้ยตอนแรกแบบขีดอะไรของมึงทีเชอร์มึงเป็นอะไรเนี่ยกูแปลไปเลยไม่ได้ไงปรากฏว่าแปลไปเลยก็ไม่ได้อีกเพราะแม่งพอแปลไปเลยแม่งเอาละพอเจอคําศัพท์ไม่รู้เรื่องแล้ววกวนแล้วอ่านสารัวแล้วนี่ไม่เข้าใจแล้วมึงซื้ออะไรกับกูเนี่ยกลายเป็นมั่วเลยเก็ตไหมลูกได้ถึงไหนแล้วอะถึงแดถึงฟออะปะ for a time ปะพอทำใช่ครับ for a time when there were far fewer people around ใช่ไหมลูกใช่ครับ ทีนี้ for a time ขึ้นต้นด้วย preposition หนูก็มองเป็นแค่อะไรคะช่วยขยายหรือหนูจะมองเป็นตัวเชื่อมใน for time when มันมีคำว่า when อะสมมติเรา for time วางเว้นไปก่อนแต่ when เราต้องวงกลมนะเว้ยเพราะว่าเป็นอะไรลูก conjunction นะเพราะว่าถ้าเห็นพวก conjunction แสดงว่าเราจะต้องมี clause สอง clause มีไอเดียสองไอเดียเก็ตไหมลูกครับเพราะฉะนั้นหนูจะข้ามมันไม่ได้นะเพราะเราจะได้รู้ว่าเขาต้องการสื่อขัดแย้งหรือความหมายมันไปทางไหน for a time เมื่อเวลาทำไมเราก็ต้องหาประธานเวิร์บกรรมต่อไป there were there were ให้มองเป็นประธานเวิร์บไปเลย there แล้วบวกด้วย verb to be ให้แปลว่ามีเก่งเก็ตไหมลูกการทันไหมมันครับถ้า there แล้วตามด้วย verb to be เช่น there was there were there is there are เก็ตจำได้นะ there แล้วตามด้วย verb to be tense ไหนก็ได้แปลว่ามีอะไรลูกอย่า were ก็ต้องตามด้วยประธานที่เป็นอะไรคะหรือกรรมที่เป็นพหูพจน์สิ่งที่ต้องอ่านต่อมาคือคำว่า people ถูกไหมมองเป็น object แม่งเลยแต่ were มันไปผันตาม people นะ far fewer หนูค่อยไปแปลจากหลังไปหน้าโอเคไหม people around ก็อยู่รอบๆ people around ก็ส่วนขยายไปเลยหนูจะขีดไปด้วยก็ได้แล้วเราก็ต้องวงกลม however เพราะอะไรคะเพราะ however เป็นคำเชื่อมไม่เชเป็ืน่อ transition เชื่อมอะไรคะเชื่อมโครงสร้างยังไงลูกคือ transition หรือ however เป็นการเชื่อมแบบไหนลูกคอนเซปต์การเชื่อมของมันขัดแย้งเชื่อมแบบไปด้วยกันหรือเสริมความหรือให้เลือกไปด้วยกันครับใช่หรอไม่กขัดาแย้งครับรขัดแย้งขัดแย้ง however แปลว่าอะไรด้วยคำศัพท์มันลูกอย่างไรก็ตามอย่างไรก็ตามเนาะเหมือนเดิมลูกเราก็ต้องหาอะไรคะหาประธานเวิร์บกรรมตัวที่สองใช่ไหมอันที่สองก็คือ that ก็เป็นประธานตัวที่สองตัวเอสเนี่ยเราเนี่ย that is ตรงนี้ is ก็คือ verb เนาะแต่มันย่อ a lot of methane เป็นกรรม to be sending up ก็เป็นส่วนขยายแม้บอกจุดประสงค์ถูกไหมจบแล้วหนึ่งประโยคประโยคนี้เขาบอกแค่ว่า there were people however that's a lot of methane แปลว่าอะไรอ่ะอะไรหรอมัแฟนยัสงิมีเทมันยังมีเทยังมีเยอะมีอะไรเยอะเดี๋ยวอย่าแปลมั่วเดี๋ยวแปลซ้ายไปข้างหน้าก่อนเดี๋ยวมีคนตอนนั้นอะมีคนทำไมลูกฟีเวอร์เพราะอะไรมีคนน้อยมมีาคกนมองตอนนั้นคือมีคนแทบจะไม่มีอ่ะถ้าฟิวอะฟิวเวอร์ฟาแบบคือแบบคือมีคนน้อยมากนะคะมีคนน้อยกว่านี้มากที่อยู่แถวนั้นบริเวณนั้นแต่อย่างไรก็ตามแต่ก็ยังมีมีเทนอะถูกปล่อยออกมาเยอะในบรรยากาศเข้าใจยังได้ครับแสดงว่ามันขัดแย้งกันเห็นไหม
ข้างหน้าคนน้อยแต่ข้างบวกข้างหลัง however ทำไมปล่อยแก๊สมาเยอะงงไหมนั่นคือลักษณะการเชื่อมของ however เข้าใจยังเข้าใจครับต่อไปประโยคถัดไปเลยขึ้นต้นด้วย why why ก็ต้องเหมือนเดิมเก่งมากแล้วก็วงแล้วก็สี่เหลี่ยม why หรือวงกลม why เป็นส่วน conjunction ส่วนเชื่อมนะคะเพราะฉะนั้นก็ต้องเชื่อมสองไอเดียประธานตัวของมันคืออะไรลูกประธานของมันคือหูประธานมันยาวเลยเนอะยลูกาเนวาะขนาดนั้นนะใช่ครับใช่เป็นประธานมีเป็นพหูพจน์ลูกมีนไม่เกี่ยวนะลูกเพราะมีนเป็น verb ของ number เห็นไหมพี่เชื่อเขียน s ยากเลยมีนเป็น verb ของ number เห็นไหมเพราะว่า number เติม s ทีนี้หลังมีนมันก็จะแปลว่าหมายความว่าพูดว่าข้างหลังมีนก็จะมีอีกหนึ่ง clause เก็ตไหมลูกหนูก็ต้องหาประธาน verb กรรมอีกเก็ตปะครับประธานตัวที่สองก็คือ v r v กับ r นี่แหละประธานกับ verb นะคะประธานคือ v แล้วกันนะประธานคือ v verb คืออะไรลูก tense นี่ไง present con ถูกต้อง greenhouse เป็นอะไรลูก greenhouse gases เป็น object เก่งมากหลัง add มาเป็นอะไรลูกส่วนขยายไปถึง today เลยเฮ้ยหนูถูกแล้วเนี่ยแปลสิลูกระหว่างที่ในขณะที่ในขณะที่เทคโนโลยีปเัทจคจโุนบโลันยขีองพปัวจกจุเรบัานของพวกเราและและจำนวนจำนวนสมมติเชียร์เราไม่รู้ช่างแม่งนะลูกอย่างที่เชอร์แปลเชีลยองร์ลขององพวกเราและจำนวนเชียร์ของพวกเราหมายความว่าอะไรคำพวกนี้หมายถึงพวกเรากำลังปล่อยการ์ดเรือนกระจกในเรทที่ทำไมน่าตกใจเรทแอสโตนิชิงทุกวันนี้เห็นไหมลูกเวลาหลังแอดหนูก็ต้องเติมแล้วก็ต้องแปลเรทมาก่อนแล้วค่อยคำนามส่วนขยายข้างหน้าคือ adjective เก็ตไหมลูกเดี๋ยวครับคือในขณะที่แบบเทคโนโลยีปัจจุบันของพวกเราและจำนวนคนก็ได้ของพวกเราเนี่ยนั่นหมายความพวกเราอะปล่อยก๊าซเรือนกระจกอะแก๊สเรือนกระจกอะด้วยอัตราที่น่าตกใจเหมือนกันนะทุกวันนี้เข้าใจไหมลูกเข้าใจไหมลูกเข้าใจครับแล้วเขาก็พูดต่อลูก this study เป็นประธานเหมือนเขาขยายความซึ่งการศึกษานี้แสดงให้เห็นว่าอีกแล้วข้างหลังก็ต้องมีประธาน verb กรรมอีกเก็ตไหมลูกครับ it is เป็นประธานกับ verb สิ่งที่หนูต้องอ่านกลับมาก็คือ pattern นะลูกเป็น noun หรือเป็นกรรม then พวกนี้ก็เป็นส่วนขยายไปไหนลองแปลสิลูกว่าการศึกษาหรือว่าการวิจัยนี้แสดงให้เห็นว่ามันเป็นอะไร it is ว่ามันเป็นทำไมแปล pattern เลยมันเป็นรูปแบบทีรู่ปแเบก่บาที่เก่าเก่ากว่ามากฟาตรงนี้ถ้าใช้กับขั้นกว่าจะแปลว่ามากเป็นรูปแบบที่เก่ากว่ามากเมื่อเทียบกับคือเก่ากว่ามากกว่าสิ่งที่นักนิเวศศาสตร์เคยเชื่อเก็ตไหมลูกครับต่อไปลูกประโยคถัดไป and climate models ไปถึงไหนครับลูกไปถึงเบสไลน์ไปถึงคำว่าอะไรนะลูกไปถึงบรรทไัปดสถุึดงท้ายเลยครับไปจถึงบเลยพอลลูเตอร์นะลูกนะพอลลูเตอร์ต่อไปแอนก็เป็นส่วนเชื่อมก็นั่นก็ได้แอนเป็นส่วนเชื่อมน่ารักลูกและก็แสดงว่าเขาต้องการให้ข้อมูลเพิ่มเติมไปในทางเดียวกันกินไหมลูกและ climate models ก็เป็นประธานหลักเห็นไหมเราแปล model ก่อน climate นะโอ้โหเก่งมากเลย wish ก็มาขยาย model ถูกต้องไหมลูกครับ
เป็น relative clause ไปถึง baseline เลยซึ่ง verb แท้ๆหลักๆของ models ก็คือ may eventually เป็น adverb ช่างมันเอาไปทั้งดวงเลย verb อะ may eventually have to be updated นี่เลยนี่คือ verb ของ models นะยาวมากเราเอาไปทั้งยวงเลยไม่เป็นไร to reflect ตรงนี้ก็ขยายเพื่อบอกอะไรจุดปะอะไรลูกจุดประสงค์ไปถึงนี่เลยไหมทันไหมท่านครับพี่เชื่อเกียรติเองคุณอ่านพี่เชื่อให้อ่ะต่อลูกมาและ models climate model แปลจากหลังมาหน้าว่าอะไรหนูรูปแบบของสภาพอากาศของสภาพภูมิอากาศอย่าเพิ่งไปแปลคำเชื่อมอย่าเพิ่งไปแปลคำส่วนขยายออกให้เนี่ยไว้ก่อนและรูปแบบสภาพอากาศมันอาจจะอะไรลูกในที่สุด eventually ในที่สุดมันอาจจะต้องถูก be updated เป็น passive อาจจะต้องถูกพัฒนาหรืออัปเดตใช่ไหมลูกให้มันใหม่ขึ้นเพื่อที่จะสะท้อนสิ่งที่อ่านจากสะท้อนคืออะไร reflect เป็น verbs ก็ต้องหากรรมของมันคือ past ถูกไหมกันทันไหมลูกท่านครับเพื่อที่จะสะท้อนอดีตอันยาวนานของพวกเราในฐานะที่เป็นผู้ที่ปล่อยมลพิษเก็ตยังลูกเข้าใจแล้วครับอ่านไหนลองไปแปลตัวขยายและรูปแบบทางสภาพภูมิอากาศแบบไหนวะแบบที่ often use ที่มักจะใช้ use ตรงนี้เป็น verb ของ model นะลูกนะแต่เป็นในส่วนของขยายนะที่มักจะใช้ระดับอะไรลูกระดับการหาการปล่อยในช่วงยุคของอุตสาหก่อนอุตสาหกรรมก่อนเกิดอุตสาหกรรมเก็ตไหมลูกใช่ครับให้มันเป็นเบสไลน์แปลว่าอะไรเราจะใช้ climate model เนี่ยเป็นเบสไลน์แปลว่าอะไรหนูใช้ common sense เอามันได้เป็นไกด์ไลน์นั่นแหละเป็นตัวอ้างอิงพื้นฐานน้องการจดไปหนูเบสไลน์ให้แปลว่าเป็นตัวอ้างอิงพื้นฐานไปเลยเป็น reference อะไรอย่างเงี้ยค่ะเป็นไกด์ไลน์จดยังหลบเดี๋ยวแล้วครับการเห็นภาพแมทที่เชื่อถามจริงแบบพอได้ไหมได้อยู่นะครับไหนลองแปลเชื่อฟังประโยคสุดท้ายอีกรอบหนึ่งแปลตั้งแต่and climate model เลยลูกแปลส่วนขยายไปด้วยอ่ะเพราะเรารู้แล้วอันไหนตัวหลักตัวขยายอ่ะแปลเลยลูกและรูปแบบของสภาพอากาศซึ่งหรือที่ซึ่งอันนี้คือบ่อยครั้งใช้ระดับใช้ระดใชับ่อุตสาหกรอุตสาหกรรมใช้ระดับการปล่อยก่อนอุตสาหกรรมไว้เป็นอะไรเพื่อเป็นอะไรคะที่เป็น as well ที่เป็นที่เป็นตัวอะไรหรอตัวอ้างอิงพื้นที่เป็นตัวอินพื้นฐานอาจจะต้องอะไรอาจจะต้องถูกอัปเดตหรอประธานคืออะไรหรอประธานคือย่าลืมดิประธานหลักคืออะไรมันเป็น verb ของอะไรล่ะ may eventually have to be updated โมนะลเูดกลแปลต่อไปเลยซึ่งโมเดลนี้อาจจะต้องถูกในที่สุดแล้วจะต้องถูกซึ่งโมเดลนี้อาจจะต้องถูกอัปเดตแปลต่อเลยลูกทำเองเลยการอัปเดตเพื่อที่จะอะไรลูกเพื่อที่จะสะท้อนถึงอดีตที่ยาวนานของพวกเราในฐานะที่เป็นในฐานะที่เป็นคอมพิวเตอร์
แปลว่าอะไรลูก polluter ปล่อยมลพิษนะครับเออพอหลุดแปลว่ามลพิษ polluter ก็คือผู้ปล่อยมลผพิูษ้ก็พปวลก่อเยราพนี่ลแหละนะครับ as นะลูกถ้ามันตามด้วยแค่กลุ่มคำคำนามมันจะแปลว่าที่เป็นเหมือนเปรียบเทียบอะค่ะที่เป็นหรือดั่งเป็นดุดดั่งเป็นเก็ตไหมลูกจดไปเลยเดี๋ยวเราฝึกต่อนะคะออกให้ได้น้องการทดสอบให้ไอโปรไฟล์ IPT เนี่ย ITP เนี่ยมันแบบมันเสริมมันมีทักษะพวก grammar structure และที่เราไม่ชินด้วยอ่ะเดี๋ยววันนี้จะเทสการว่าการจำได้ไหมเมื่อวานที่เราทำไปเดี๋ยวค่อยนั่นดีกว่าไม่เอาเดี๋ยวมันเสียเวลาแต่ว่าเชื่ออยากทวนเพราะว่าเมื่อวานมันใหม่ไงการอันเจมเบอร์เดี๋ยวค่อยมาทวนเดี๋ยวให้กลับมาแป๊บนึงเดี๋ยววันนี้เราเริ่มทำ error กันนะลูกนะนขะ้อครัสบอบ error ก็เป็นหนึ่งใน grammar เมื่อวานเราทำ sentence completion เดี๋ยวเราวันนี้ที่เชื่อเอามา error มาให้ดูต้องการเห็นไหมลูกเห็นครับเดี๋ยวนะเดี๋ยวเชื่อส่งให้เลยเดี๋ยวเชื่อลองส่งให้น้องการทำดูก่อนนะลูกผิดช่างมันไม่เป็นไรหรือไม่ต้องซีเรียสอินออร์แกนิกมันอันนี้ให้เราจับผิดนะลูกการเลยได้ครับให้เราจับผิดข้อหนึ่งว่าข้อไหนผิดลองทำไปก่อนทำเท่าลองใช้สิ่งที่เชอร์สอนมาลองไปประยุกต์แล้วก็ใช้ความรู้เก่าเราลองดูก่อนนะเชอร์จะดูว่าเออหนูคิดประมาณไหนเนาะมี6 ข้อนะลูกลองทำไปก่อนเนาะโอเคไหมทำหัวข้อเลยครับใช่แล้วก็จดในกระดาษอะไรก็ได้ถ้าเรามีกระดาษก็ข้อ 1ตอบอะไรเช่นข้อ 1ตอบ C ข้อ 2ตอบ B อย่างนี้ไปเลยโอเคได้ครับได้อันนี้เขาเรียกว่า error identification ลูกคือการหาข้อผิดก็จะใช้ทักษะ grammar กับ structure นะคะลองทำดูก่อนโอเคเสร็จแล้วมาบอกเชื่อนะเชื่อโชว์ไว้แค่นี้นะเพราะอีก5 ข้อมันอยู่กับหนูเนาะได้ครับตามนั้นได้เลยค่ะแล้วพอหนูเขียนเสร็จแล้วปุ๊บจดมาแล้วข้อ 1ตอบ A ข้อ 2ตอบ B แล้วก็ถ่ายรูปมาให้เชื่อโอเคถ่ายรูปมาให้เชื่อในไลน์นะโอเคนะนั่งทำไปก่อนลูกเดี๋ยวเชื่อขอเข้าไป let me go to the bathroom a little bit nature calling ขอที่เชื่อไปกดเคแป๊บนึงนะคะลูก
Hello, น้องการ I'm back. ฮัลโหลครับโอเคครับ Are you working on it? กำลังทำใช่ไหมลูกกำลังทำอยู่ครับเชื่อมาแล้วลูกโอเคชิบิปล่อยอุนจิอันแบบไฟเบอร์เต็มมาแล้วลูก Bruce สบายตื่นมากเดี๋ยวเรายังฝึกขีดอยู่นะลูกเดี๋ยวเชิดส่งให้เรื่อยๆเราต้องฝึกขีดถือว่าโอเคลูกวันนี้ใช้ได้ถือว่าการขีดเริ่มถูกแล้วอะไรเงี้ยLet me drink some water. Sure. มันมีข้อซ้ำไหมลูกไม่ซ้ำเนาะไไมม่่ซม้ีำไเมล่ยซ้ำไม่ซ้ำลูกหกข้อก่อนลองแบบน้ำจิ้มหน่อยเราลองดูอ่ะลองหารู้ว่าเอ๊ะ subject หลักคืออะไรแล้ว verb หลักของมันหลักคืออะไรแล้ว verb อ่ะมันผันตามประธานหรือเปล่าหรือ subject หรือเปล่าเช่นประธานหลักคือคำว่า cat แมวเติม s แต่ verb หลักที่เราไปเห็นน่ะแม่งใช้ eats cats eat หนูว่ามันเข้ากันไหมครับเพราะฉะนั้นไอ้คำที่ผิดคือคำว่า cats หรือคำว่า eats eats ผิดถูกต้องไหมลูก get ใช่ไหมเข้าใจปะคือใช้หลักการที่เชอร์สอนไปในเรื่องของ synthesis การขีดเส้นนะคะหาก่อนว่าประธานหลักของประโยคคืออะไร verb หลักล่ะของมันคืออะไรแล้วปัดแล้วกรรมของมันตัวหลักคืออะไรแล้วก็มาดูว่าถ้าพวกนี้ถูกแล้วมันอาจจะไปผิดตรงแถวๆตัวขยายหรือที่ส่วนขยายหรือเปล่าหรือฟอร์มของ verb ฟอร์มของประธานอาจจะผิดฟอร์มของ verb อาจจะผิดฟอร์มของประธานของ object อาจจะผิดอย่างไรลูกแทนที่จะใช้ farming กับใช้ farm เฉยๆอย่างเงี้ยแทนที่จะใช้ beautiful ดันไปใช้ beauty อย่างเงี้ย get ไหมมันจะประมาณนี้ลูกเป็นพวกเรื่องของอะไรคะ grammar structure ซึ่งใน IELTS เรา IELTS มันไม่ได้เน้นเรื่องพวกเนี้ยมันจะไปใช้ประยุกต์ทีเดียวในเรื่องของ writing task writing ใช่ไหมนะครับ
today. This is for our class today at น้องการทำถึงข้อไหนแล้วลูกได้ข้อที่ไหนแล้ว4 5 6ป่ะหรือว่าสามข้อที่สี่ครับข้อที่4โอเคงั้นเดี๋ยวที่เชื่อขอเฉลยข้อแรกก่อนอาจจะได้เป็นเกณฑ์เป็นเขาเรียกอะไรเป็นไกด์ไลน์นิดนึงเนาะโอเคเนาะขอไดท้ำคตรััวบอย่างหนึ่งข้อก่อนนะข้อแรกเสร็จแล้วอยู่แล้วเนาะเลือกแล้วเนาะนะเครื่ะองอะไรครับวันนี้น้องการเลือกอะไรครับเรื่องฟาร์มมิ่งครับเลือกฟาร์มมิงโอเคทำไมเราเลือกฟาร์มมิงลูกเพราะว่าเหตุผลลูกเนาะไอ้ทำพวกนี้มันจะต้องมีเหตุผลเรื่อง grammar structure นิดนึงเนาะอะไรครับลูกผมตัดข้ออื่นเรื่อยๆจนแบบฟาร์มมิ่งมันดูผิดนะครับแต่ข้อสอบแบบนี้ก็โชคดีที่ว่ามันเป็น choice เฉยๆเนาะว่าให้เรารู้ว่าอะไรผิดแต่เขาไม่ได้ให้เราแก้เพราะฉะนั้นมันก็จะง่ายขึ้นมาอีกหนึ่งระดับแค่รู้ว่าอ๋ออันนี้ผิดแต่จะแก้อะไรนั้นไม่ต้องไปทำมันถูกต้องแล้วเพราะมันเป็นแค่ multiple choice นะคะใช่ครับอย่างอื่นก่อนแรกก่อนเลยดิเชอร์อยากจะรู้ว่าข้อนี้มันแค่เป็นประโยคเดียวนะลูกส่วนใหญ่ที่เจอข้อสอบพวกนี้หรือ sentence completion ที่เราทำเมื่อวานอะประโยคเนี่ยมันจะแค่เป็นประโยคเดียวแต่มันจะมาเป็นประโยคแบบความรวมหรือไม่ก็ความซ้อนมันจะมีพวกคำเชื่อมตัวขยายทำให้เรางงใช่ไหมครับใช่ครับมันเดิมหลุกสูตรเดิมเลยให้เราหาประธานหลักก่อนอ่ะเริ่มเลยใช้สูตรเดิมเลยแน่นอนหนูยังเห็นใช่ไหมลูก inorganic farming ไม่ใช่แน่นอนเพราะขึ้นต้นด้วย in มันเป็นแค่ส่วนขยายถูกไหมรู้ยังว่าประธานหลักคือคำว่าอะไรครับครับแทน substance ครับเป็นประธานหลักซึ่งก็เป็อน๋อหนึ่งในตัวขีดด้วยผิดสักทีแทนใช่ไหมครับเพราะแบบมันเเปพ็ราะนว่าเอ such อ as เป็นเนาะ helpful ถูกต้อง substance แล้วเขาก็ยกตัวอย่าง substance เช่นอะไรไหมเราก็คอมมาไปเพราะเป็นแค่ส่วนขยายให้ตัวอย่าง such as compose manner and seaweed เนี่ยถึงนี่เลยรู้ยังว่า verb หลักของประธานหลักคือตัวคำว่า are ใช่ครับใช่เพราะฉะนั้นถ้า verb หลักคือ are ประธานหลักคือ substance เห็นยังลูกว่าข้อไหนผิด
substitute แทนผิดครับถูกต้องเพราะ verb หลังเห็นไหมเชอร์บอกแหละถ้าใช้วิธีเชอร์หนูต้องมานั่งแปลไหมลูกไม่ต้องครับหนูต้องมานั่งหาคำศัพท์เนี่ยเชอร์รู้คำศัพท์บ้างไหมเชอร์มีตัวเดียวเชอร์ไม่รู้นอกนั้นเชอร์รู้เชอร์ยังไม่แปลเลยเชอร์ถึงบอกไงว่ามันต้องใช้เทคนิคแบบนี้ต่อให้ท่องคำศัพท์ไปเป็นชาตินะลูกไปเจอข้อสอบยังไงก็เก็บไม่หมดเพราะว่ามันเป็นไปไม่ได้ที่เราจะรู้คำศัพท์ทั้งหมดแม้แต่ทั้งครูสอนเขาก็ต้องใช้เทคนิคเนี้ยในการมาถ่ายทอดให้เราได้ทำนะคะเราต้องใช้เทคนิคเก็บไม่ลูกอาจารย์เคพรรัาบะฉะนั้นพอเชอร์พูดแค่เนี้ยการรู้เลยข้อที่ผิดก็คือคำว่า substance เพราะว่ามันเป็นประธานหลัก verb หลักมันคือ are เพราะฉะนั้นตัวมันก็ต้องทำผิดทำผิดคือมันไม่เติม s เพราะฉะนั้นมันผิดเพราะฉะนั้นข้อที่ผิดคือข้อ b ถูกไหมอาจารย์ครับ เพราะฉะนั้นถ้าจะทำไม่ถูกก็คือเอา substance ไปเติม yes เพื่อให้ผ่านตาม verb หลักของมันคือคำว่า are เพราะฉะนั้นข้อนี้ต้องเป็น substances ถูกต้องไหมถูกครับจดไปลูกอันนี้ถามจริงๆว่าเก็ตที่เชอร์พูดใช่ปะเจ็ดครับเจ็ดมันเห็นภาพไหมเห็นครับเห็นไหมถ้าเราแบบไม่ต้องไปแปลใช้หลักเชอร์หนูรู้เลยว่าอะไรมันผิดอะไรมันหายไปเนี่ยเขียนไปเลยเห็นไหมลูกเห็นครับโอเครูปกันมองมาสักนิดไม่พอช่วยถ่ายรูปก่อนโอเคต่อไปน้องการถึงข้อไหนแล้วลูกถึงข้อ4ครับมาทำต่อข้อสี่ได้เลยลูกไปถึงข้อหกเลยเนาะอันนี้เชื่อไว้ให้เป็นตัวอย่างเราจะได้เป็นไกด์ไลน์ส่วน to enrich ไปถึงสุดท้ายก็คือส่วนขยายนะลูกบอกจุดประสงค์ถูกไหมถูกไหมลูกถูกครับว่าไอ้ส่วนไอ้ substance เนี้ยมันถูกใช้เพื่อที่จะ enrich
วันนี้ไม่เห็นหน้าน้องกันเลยหรอวันนี้น้องการหน้าไม่หล่อแล้วลูกก็ไม่ได้เปิดหน้าอะไรไม่ได้แปรงฟันใช่ไหมลูกก็ผมเพิ่งตื่นยุ่งๆอะไรอย่างนี้ก็เลยเหมือนที่เชื่อบางวันแบบหน้าแหกมาเลยตื่นมาตรงเนี้ยมันชอบแบบเป็นจ้ำๆหรือแบบบางวันรู้สึกเอ้ยหน้าเราแบบไม่โอเคการจะถามว่าแล้วนี่ที่เชื่อหน้าโอเคแล้วหรอแล้วแต่เหลือตามสบายเหมือนเชื่อบางวันเราเชื่อไม่เชื่อบอกวันนี้ไม่ค่อยสบายหรือวันนี้แบบรู้สึกยังไงไม่ค่อยไม่โอเคอ่ะไม่เราก็แต่นั่นแหละปิดกล้องได้ตามสบายอุ้ยเป็นแล้วครัโบอเคได้ไหมลูกข้อแรกเราได้แล้วเนาะต่อไปเราไปข้อสองช่วยขอลดก่อนโอเคน้องกาลองอ่านสิลูกทั้งประโยคเลย Born the slave อะไรครับลูก Born the slave in Maryland เป็นบริกกอชเลชเฟดเฟรเดริกลูกเฟรเดริกเฟรเดริกดักลาสดักลาสดักวลอาชสดักลาสวอชอะลีนิ่งอบอลิชันนิสนะครับ abolitionist อบอลิช abolitionist นิสวูคอลเลตอปอนแอฟริกันอเมริกันทูเทคอัพอาร์มส์ It is the slave holding. So, South นะคะ abolitionist นะ who called upon African Americans to take up arms against the slaveholding South โอเคอ่ะเชื่อไหมว่าเนี่ยเหมือนเดิมนะลูกเวลาเขาเทสเราไม่ว่าจะเป็น sentence completion หรือ error identification ก็หนึ่งประโยคอันเนี้ยที่หนูเห็นแค่หนึ่ง sentence หรือหนึ่ง full stop สังเกตว่ามันมีแค่ full stop เดียวเห็นปะนะที่เหลือๆมันยาวมันก็คือส่วนขยายนั่นนะทำให้มันท่ายยากเพราะนั้นให้เรางงเล่นแต่เราต้องมีเกมไปแก้มันเรารู้เทคนิคเราเรียนกับทิเชอร์นะคะเราจะรู้ส่วนแรกเลยค่ะหาเริ่มเลย Born the slave in Maryland หนูคิดว่ามันเป็นส่วนอะไรคะส่วนขยายแล้วครับถูกต้อง verb หลักอ่ะประธานหลักคืออะไรคะประธานหลักของประโยคนี้ sleep ประธานหลักอะลูกทำไมยังคิดว่าสเลปอะที่ชื่อวงกลมแล้วไงเป็นอ๋อเฟเดริก
การอย่างงงนะ born ถึง Mary Ran ที่เชื่อวงกลมที่เชื่อคอมมาให้เราไงเป็นคนละมาวงเล็บให้เราไงลูกว่ามันเป็นส่วนขยายเพราะฉะนั้นถ้ามันเป็นส่วนขยายมันจะไม่มีประธานอยู่ในนั้นใจเย็นเก็ตไหมลูกครับประธานคือเฟเดริกครับถดูักต้องเลก็ยชื่อเขาอะลูกเฟเดริกดักลาสหนูชื่อเขาเต็มเต็มเลยฟูลเนมเขาเลยเห็นไหมง่ายๆถ้ามาแบบเนี้ยข้างหน้าแล้วก็มีคอมมาส่วนใหญ่เป็นแค่อะไรคะสส่่ววนนขขยยาายยแต่เป็นส่วนขยายอันนี้เป็นแบบหนึ่งเป็นแบบ passive voice ไงลูกถูกเกิดมาเป็น bear born เป็นเวิร์บช่วงสามว่าถูกทำให้เกิดมาแสดงว่าประธานเนี่ยถูกทำให้เกิดมาเป็นจุดๆเดี๋ยวเราค่อยไปแปลว่าเวิร์บหลักของเฟเดริกคือคะคืออะไรลูกบอสซึ่งเป็นตัวขีดด้วยถูกไหมใช่ครับต่อไปกรรมของวอสคือคำว่าอะไรคะอบลิสนิสเออแค่นั้นเองอ่ะจริงๆมันมาครบประโยคเลยครบกลุ่มคำอะไรก็ได้อะ leading abolitionist ก็ได้เนาะแต่ว่าเราอ่านตัวหลักก่อนเราค่อยแปลไปข้างหน้า หลังฟูเป็นไรลูกเป็นส่วนขยายใช่ไหมลูกเป็น relative pro relative clause ที่แปลว่าที่ซึ่งอันไปขยาย abolish ตรงนี้ถูกต้องไหมลูกก็ทำไมไปลูกวงเล็บไปจบเรามาเช็คทีละตัวตัวที่ขีดคือ was เป็น verb เป็นเอกพจน์เป็น verb ของ subject คือ Frederick ถูกไหมถูกครับถูกอยู่แล้วเพราะฉะนั้นข้อ B ไม่ต้องไปเอามันเลยผิดข้อ B ก็ผ่านไปเรารู้แล้วว่ายังไงคำตอบไม่ใช่ข้อ B เพราะว่าเฟเดริกเป็นคนเดียวเคยถูกเกิดมาเป็นแล้วมาดู call upon เฟเดริกเขาเคยเป็นอะไรลูก abolitionist ก็เป็นใครสักคนหนึ่งอะที่เป็นผู้นำ leading เราต้องรู้ที่แปลผู้นำผู้ซึ่ง call upon call upon ก็คือเป็น verb เติม ed ก็ถูกเนาะเพื่อถึงผู้ซึ่งเรียกร้องให้คนอเมริกันชาวอเมริกันแอฟริกันเนี่ยที่เป็นลูกครึ่งเนี่ยคนผิวสีเนี่ยมา take up arms take up arms ก็เหมือนประมาณว่ามาต่อสู้ มาต่อสู้กับการจับทาสในทางภาคใต้เหลือเดอะลูกเขาเกิดมาเป็นทาสในประเทศหรือว่าในเมืองแมริแลนด์ใครคะเกิดมาเป็นทาสเป็นเดริกเฟเดริกจริงๆข้อเนี้ยที่ผิดน้องน้องการเอาอะไรนะลูกผมตอบเดิไปอะครับเพราะอะไรลูกรู้สึกว่ามันไม่เข้ากับประโยคมันยังให้ไม่รู้อันนี้ตอบเดอะถูกต้องแต่เขาข้อนี้เดอะผิดหมดแต่นะข้อนี้เดอะผิดเพราะว่าคำว่าทาสแปลว่านับได้ใช่ปะถ้าเราพูดถึงทาสคนครั้งแรกแล้วพูดถึงนามครั้งแรกอะลูกเกิดมาเป็นทาสคนเฟเดริกเนี่ยคนไหนวะคนที่เกิดมาเป็นทาสในเมืองแมริแลนด์คนหนึ่งเพราะฉะนั้นเราพูดถึงคำว่าทาสครั้งแรกคนหนึ่งเราจะใช้เดอะได้ไหมไมไม่่ไดไ้ด้ข้อนี้ถ้าพูดครั้งแรกอะไรก็ตามที่มันไม่ได้เป็นสิ่งเดียวในโลกหรือสิ่งที่จะต้องจำเป็น the sun the star โอเคแต่นี่มันคือคำนามทั่วไปพูดถึงครั้งแรกให้เราใช้อ่ะข้อนี้ born a slave แค่นั้นเองเก็ตไหมลูกเดี๋ยวครับเพราะฉะนั้นพูดถึงคำนาม
ทั่วไปครั้งแรกคนเดียวให้เราใช้อ่ะนะคะพอถึงรอบสองค่อยใช้คำว่า the คนนั้นเก็ตไหมลูกเป็นครับทันไหมSo before you share your opinion about โอเคได้ไหมได้ครับคนนี้เราถูกเนาะถูกครับต่อไปข้อสามนะลูกอืออ่ะข้อนี้น้องการตอบอะไรครับบุ๊กนี่ผมตอบ C ครับ sound effect ใช่ไหมใช่ครับอืมอ่ะเดี๋ยวเราหานี่ก่อนประธานหลักคือคำว่าอะไรลูกชีวิตนี่นะครับใช่ the more เป็นแค่ส่วนขยายเคยได้ยินสำนวนไหมยิ่งนั่นก็ยิ่งนั่นเช่นยิ่งเรียนเยอะก็ยิ่งฉลาดขึ้นคือมันเป็นขั้นกว่ากับขั้นกว่าสำนวน the more ใช้ขั้น the แล้วก็ตามด้วย adjective ที่เป็นขั้นกว่าแล้วก็คอมมาอีกประโยคหนึ่งก็ใช้ขั้นกว่าอันนี้เป็นแค่ส่วนขยาย student เป็นเป็นประธานหลัก verb มันก็เลยไม่เติม s เห็นปะ the concept เป็น object แค่นั้นจบทีนี้มาดูประโยคตัวที่สองยิ่งนักเรียนเข้าใจคอนเซปต์ของเรขาคณิตเท่าไหร่มันก็ทำไมง่ายขึ้นลูก it is easier เห็นไหมมันเป็นสำนวนมันก็ยิ่งง่ายขึ้นสำหรับนักเรียนวันตรงนี้จะเอาไปแทนคำนามที่เก่าไปแล้วไม่ว่าจะเป็นเอกพจน์หรือพหูพจน์แต่อย่าลืมว่านักเรียนเติมอะไรคะนักเรียนเติมเอสนะครับมันก็จะง่ายสำหรับนักเรียนผู้ซึ่งที่เข้าใจความสำเร็จลึกซึ้งในแง่ของวิทยาศาสตร์ที่ถูกสร้างมาเพื่อสูตรนี้เพราะฉะนั้นวันตรงนี้ต้องไปแทน students เพราะฉะนั้นข้อนี้ตอบ B boy เป็นการใช้ pronoun ในการ reference เพราะฉะนั้นวันถ้าจะแก้ก็คือต้องเอาวันไปทำอะไรเอาวันไปทำอะไรลูกการวันมันไปแทน students วันแปลว่าคนที่คนนั้นมันจะไปแทนคนสัตว์สิ่งของหรือคำนามก็ได้ที่ผ่านมาแล้วอะที่เราพูดมาแล้วแต่ขึ้นอยู่กับว่ามันเป็นเอกพจน์หรือพหูพจน์ซึ่งวันตรงเนี้ยมันไปแทน student ที่เติม s เพราะฉะนั้นวันจะถูกก็ต้องทำอะไรครับ Student เหรอครับเปลี่ยนเป็น student ไม่วันเอาไปแทน student ไงลูกวันแปลว่าที่ซึ่งอันคนนั้นอะไรก็ได้ที่เป็นที่ไปแทนคนสัตว์สิ่งของก็ได้ซึ่งวันตรงนี้มันเอาไปกล่าวซ้ำวันไปแทนคำว่า student เติม s เพราะฉะนั้นเราต้องทำอะไรกับวันเติมเอสให้มาแล้วครับถูกต้องน้องการเคยใช้คำนี้ไหม Which one do you like? You like the red one or the green one? Which shirt? Okay. Which shirt? ที่สมมติเชื่อมีปากกาให้สองแท่งซ้ายกับขวา Which pen do you like? The red one or the green one? เพราะฉะนั้นคำว่า one ตรงนี้ไปแทนคำว่าอะไรครับคือแทนคำว่าแทนปากกฮาะล่ะครับที่ใช่ไปเดีแท๋ยวนที่ปผากมกาน้องการเคยไม่เคยใช้หรือ I like the red one I choose the green one เคยได้ยินไหมไม่ได้ยินครับเพราะฉะนั้นวันตรงนี้ไปแทน student ลูก
เขาไม่ต้องการผู้ student รอบสองเขาบอกว่ามันง่ายขึ้นกว่าสำหรับคนที่ก็คือนักเรียนที่เพราะฉะนั้นนักเรียนเติม S เห็นไหมข้างบนน่ะถ้านักเรียนเติม S วันน่ะที่ไปแทนมันจะต้องเป็นเอกพจน์หรือพหูพจน์เป็นพหูพจน์ครับแล้วเราจะต้องทำไงกับมันลูกถึงจะถูกเปลี่ยนให้เป็นพหูพจน์เออก็สะกดไงคะ ONDS ครับเออซึ่งไปแทนอะไรคะไปแทน student เออซึ่งมันไปแทน students แล้วทำไมข้อนี้ผิดลูกทำไมข้อ B ผิดเพราะอะไรเพราะมันเป็นเอกพจน์อย่างเดียวเออแค่นั้นค่ะวันตรงนี้ให้ไปแทนให้นะถ้าไปแทนคนให้แปลว่าคนที่จุดๆการเข้าใจยังลูกนี่คือข้อนี้เขาเทสเราเรื่องการ reference การใช้ pronoun มาแทนคำนามใช่ทแีล่้เวราครับกล่าวไปแล้วโดยเฉพาะคำว่า one แต่ถ้ากลับกัน student ด้านบนไม่เติม s one ข้อนี้จะถูกหรือผิดวันข้อนี้จะถูกครับเพราะว่า student เป็นเอกพจน์เก็ตไหมลูกเก็ตครับเออเพราะฉะนั้น one เอาไปแทนคำนามที่พูดถึงแล้วว่าอันที่คนที่หรืออะไรก็ได้หรือที่เป็นคนสัตว์สิ่งของสถานที่แต่ให้ดูว่ามันเป็นเอกพจน์หรือพหูพจน์ถ้าเป็นเอกพจน์ก็วันไม่ต้องเติม s แต่ถ้าเป็นพหูพจน์อย่างเช่น people students เราต้องทำอะไรให้มันลงต้องเติม S ให้มันเออเข้าใจยังเข้าใจแล้วครับเออการลองแปลประโยคนี้เชื่อฟังสิลูกนักเรียนนักเรียนที่มากขึ้นเข้าใจเออคอนเซปต์ของเออเดี๋ยวนะเดี๋ยวนะยิ่งนักเรียนให้ไปยิ่งนักเรียนเข้าใจคอนเซปต์ของเลขาคณิต the more ก็คือเข้าใจมากขึ้น the more ตรงนี้ไปขยายคำว่า understand อ่ะแปลใหม่ที่นู้นยิ่งนักเรียนเข้าใจคอนเซปต์ของเลขาคณิตมากขึ้นผลลัพธม์ัคนืออะไรลูกมันนั่นมันเชื่อมกันผลลัพธ์คือง่ายมันยิ่งง่ายขึ้นยิ่งสำงห่ราับยขึ้นสำหรับนักเรียนที่จะ appreciate ลองฝึกแปลเลยเปลี่ยนแปลให้ได้หลุดแปลได้สำหรับนักเรียนที่จะappreciate นี่ชื่นชมหรือยินดีครับหรือว่า appreciate แปลว่าอะไรลูก appreciate แปลว่าซาบซึ้งอืมซาบซึ้งเหมือนแบบเหมือนเราซาบซึ้งในโลกพระธรรมอะลูกน้องการเคยซาบซึ้งอะไรไหมแบบเหมือนเราดูหนังอะไรดีวะหนังสักเรื่องหนึ่งแล้วเราแบบแม่งอินอีห่าแบบชอบคือเราซาบซึ้งในคุณค่าของสิ่งนั้นนะลูกเออมันจะยิ่งง่ายขึ้นสําหรับนักเรียนที่ซาบซึ้งหรือเข้าใจอย่างลึกซึ้งในอะไรคะให้แปลอะไรต่อลูกใน achievement ถูกไหมแปล achievement ก่อนนะเว้ยเราค่อยมา scientific เรา build ตรงเนี้ยมันเป็น verb ช่องสามเหมือนบอลนะเป็นส่วนขยายของ achievement เป็นกลุ่มคความสำเร็จความำเอชอิดาสำหรับนักเรียนผู้ซึ่งที่แบบซาบซึ้งถึงความสำเร็จในแง่ของวิทยาศาสตร์ที่ถูกสร้างขึ้นมาเนาะแพสซีฟถูกมองไหมลูกถูกครับบนสูตรเหล่านี้ทันไหมลูกการท่านครับท่าน you sure you sure ชัวร์ครับ one second
ช่วยขอถ่ายก่อนนะไปข้อถัดไปเลยนะครับได้ครับข้อนี้อะลูกข้อนี้น้องการตอบอะไรครับวันนี้ผมตอบดีครับเฮ้ยแกเก่งวะแกถูกวะทำไมตอบดีลูกเพราะอะไรครับผมตัดตัวเลือกอื่นไปเรื่อยๆครับจริงข้อนี้จริงๆอะลูกมันถ้าง่ายๆบางครั้งมันก็ง่ายเนาะ They can very very เป็น verb หลัง verb ถ้าต้องการขยายมันก็ต้องเป็น add อะไรครับ adjective ไอ้บ้าไอ้กัน adverb ครับ adverb adverb ลูก adjective ขยาย noun adverb ขยาย verb เพราะฉะนั้น significant เป็น adjective ลูกเราต้องเปลี่ยนมันให้เป็น adverb สิคะเราไปเติมอะไรให้มันเราเอา significant ไปขยาย verb คำว่า very นะเพราะฉะนั้นตัวมันต้องกลายเป็น add อะไรทันทีครับadverb ครับ adverb adverb ส่วนใหญ่ถ้าจะเปลี่ยนจาก adjective เป็น adverb เราแค่เติมอะไรครับลูกเติมลี่ข้อนี้ถ้าจะถูกต้องเป็น they can vary significantly โอเคเอ้าไม่เป็นไรวะปากกาแบบมึงลูกเขียนปากกาหรอแกแบบมึงจดเลยหรอเป็น significantly บางข้อก็อาจจะเป็นข้อ bonus อาจจะไม่ต้องวิเคราะห์มากไม่ต้อง synthesis มากsignificantly ถ้ามันแปลว่าอะไรลูกอย่างมีนัยยะสำคัญจดไปด้วยลูกเขียนไปอย่างมีนัยยะสำคัญก็ได้หรือแปลว่าอย่างมากมายแปลได้สองอย่างนะดูนะหนึ่งแปลว่าอย่างมีนัยยะสำคัญสองแปลว่าอย่างมากมายต้องดูบริบทมันด้วยนะลูกนะครับต้องการกลับไปทวนที่เชอร์แคปให้ไว้ด้วยนะลูกนะครับต้องทวนเลยนะไม่ทวงนี้คือแบบชิบหายเลยนะลูก อันนี้มันคือหลักการสำคัญเลยเทคนิคเลยประธานหลักข้อนี้คืออะไรไหนลองบอกช่วยดินี่คือประโยคเดียวเลยนะลูกเหมือนเดิม one sentence ไหนลองมาขีดเนี่ยประธานหลักคือตัวนี้เนาะใช่ครับใช่ริทึมป่ะแล้วข้อหลังก็มีลูกน้ำก็น่าจะเป็นนั่นนะครับส่วนขยายเนเพาืะ่อขยายแป๊บนึงลองเชื่อเอาเส้นน้อยลงถึงบอดี้เลยนะลูกเนาะใช่ครับเพราะว่าออกเคอร์เป็นเวิร์บมันสังเกตว่าเนี่ยวิธีสังเกตแบบฉลาดถ้าเวิร์บมันจะต้องดูที่ประธานให้มันเขาเรียกว่า agreement กันอะอย่างถ้าประธานหลักคือ rhythm เติม s เวิร์บของมันจะต้องไม่เติม s ไหม occur ไม่เติม s เห็นไหมลูก every 2 hour เป็นส่วนขยายช่างมันเถอะมันเป็นเรื่องการบอกเวลามีบัตมาก็แสดงว่าต้องเป็นส่วนขยายต้องมีสอง clause ถูกไหมลูกใช่ครับอีกอันนึงก็จะเป็นประธาน day ไหม verb ก็คือ can vary ส่วน adverb เป็นส่วนขยาย vary แค่นั้นลูก when ก็ไม่เหรอมาอะไรมาเชื่อมประโยคอะไรอีห่า a person ก็เป็นประธานอีกตัวหนึ่งเห็นไหมลูก is ก็เป็น verb ถูกต้องไหมใช่ครับ
Under stress ก็เป็น object ของ verb is เก็บไปลงไหนลองแปลมั่วๆดิลองแปลตามตัวหลักได้ลูก circadian เซอร์คิเดียนจังหวะของเซจอัร์งหควิะเดียเซนอร์เคเดียนสมมุติเราไม่รู้เซอร์เคเดียนใช่ไหมจังหวะเซอร์เคเดียนที่ถูกที่อะไรที่ที่ไปควบคุมเนาะมันไปควบคุมนี่คือส่วนขยายนะลูกที่ไปควบคุมอะไรลูกกระบทวางนเคการมีทางเคมีในร่างกายจังหวะนี้มันทําไมลูกเวิร์บมันคือมันเกิดขึ้นเกิดทุขกึ้สนิบสองทุก12 ชั่วโมงเมื่อเดย์เราต้องรู้นะเมื่อจังหวะนี้มันสามารถ vary ก็คือเปลี่ยนแปลงหลากหลายสามารถเปลี่ยนแปลงหลากหลายได้อย่างมีนัยยะสำคัญเมื่อคนเกิดความเครียดอยู่ภายใต้ความเครียดอันนี้เป็นวิทยาศาสตร์นะลูกน่าจะเกี่ยวกับเรื่องของ body reaction หรือสารเคมีในสมองคุณน่าสนใจนะเนี่ยพอได้ไหมลูกพอวิเคราะห์ได้ไหมพอ synthesis ได้ไหมก็ได้ครับกลับไปอ่านด้วยนะลูกต่อไปข้อที่เท่าไหร่ครับต่อไปข้อที่5ครับข้อนี้ตอบอะไรลูกคุณยอมตอบดีครับชีใช่ไหมลูกตอบชีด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 ็อกเหรอลูกใช่ครับดีด็อกถูกแล้วลูกเพราะว่ามีอีเตอร์ก็ต้องใช้คู่กับออที่แปลว่าเลือกอีเตอร์ออต้องมาด้วยกันจดไปลูกไม่ฟอลเนอร์ก็เฮมมิงเวย์เพราะฉะนั้นข้อนี้ถูกแล้วให้เลขทีลูกลองดูทีสิอ่ะตอบ B หรือเปล่าครับข้อนี้ตอบ B boy ถูกต้องค่ะอแต่ะ่แรกผมคิดว่าชีม American เออชีนไม่ต้องมีแล้วค่ะเพราะว่ามันมีประธานของประโยคแล้วลูกประธานของประโยคคือคำว่า Pearl Buck ล่ะค่ะชื่อเขานี่แหละเนี่ยเห็นไหมแล้วนี่ก็ส่วนขยายเขาเป็นใครบอลเนี่ยหลังคอมมาบีบอลเนี่ยแน่นอนเป็นส่วนขยายองขยายเกิดมาเป็นลูกสาวของหมอหลวงไม่มิชชันนารีคืออะไรวะภาษาไทยเรียกว่าบาทหลวงในประเทศจีน verb ของมันก็คือ receive จบเลยลูกหนูไม่ต้องจำเป็นเอาชีมาเพื่อที่ทำให้เกิดการซ้ำซ้อนนะคะเขียนไปค่ะข้อนี้ผิดเพราะว่าการใช้ประธานซ้ำซ้อนข้อนี้ตอบ B ทันไหมลูกมันครับอ๋อเลยนะลูกนะได้คทรัับนไหมจดไหม novelist แปลว่าอะไรครับ novelist novelist นิยายครับnovel ก็คือนิยายนะคะนวนิยาย novelist ก็ต้องเป็นผู้ที่ผู้แต่งเขียนผู้แต่งนวนิยายไปเหลือข้อสุดท้ายใช่ไหมลูกใช่ครับว่าอันนี้ง่ายลูกข้อนี้น้องการตอบอะไรครับวันนี้ผมตอบ A ครับทำไม R ผิดตะลูกเป็นนะครับดูใหม่สิ subject verb agreement มันยังไงอะไรเป็นประธานหลัก
verb หลักคือ are noted ถูกต้องแต่ท่านหลักคืออะไรเอมิลี่ฮึเนี่ยการไม่เคยจำจ้ะหรือการรู้ป่ะการเป็นคนที่แบบการยังจะกล้าบอกประธานเลยเอมิลี่โอ้โหเดอะพรอมครับพรอมคือที่เชื่อเคยบอกว่าประธานหลักอ่ะมันอยู่หลังสุดหรือมันสิ้นสุดอยู่ที่หน้าเพปโพซึ่งออฟเพปโพมันบ่อยออกบ่อยมากฉันไม่เข้าใจการไม่เคยจำหรอลูกการเป็นอะไรอ่ะคืองงมากเลยตอนนี้แบบท้อคือทำไมยังต้องมองเป็นเอมิลี่ไม่เข้าใจการมองว่ามันเป็นเอมิลี่เลยมันต้องใช้อีสถูกไหมใช่ครับแล้วทำไมต้องมองเป็นเอมิลี่อ่ะไม่เข้าใจอ่ะมันมีออฟอยู่เห็นไหมอ่ะบ่อยมากเลยอ่ะลูกจะทำไงให้จำอยู่วะไม่งั้นมันก็ไม่รอดนะลูกอ่ะโอเคประธานหลักข้อนี้คืออะไรครับพรอมิสครับคำนี้อ่านว่าอะไรนะโพเอมส์ลูกโพเอมส์โปรเอไมม่อ่านว่าพอมโพเอมส์แปลว่าอะไรครับเคยได้ยินไหมโพเอมส์ก็คือพวกกวีหรือบทกลอนอ่ะจดไปถ้าเราไม่รู้คำศัพท์จดครับ The poems แปลว่ากวีหรือบทกลอนกับกลอนอะไรอย่างเงี้ยครับจดเลยลูกเพราะฉะนั้นประธานหลักคือโอเอ็มใช่เป็นกวีทีนี้หลังของใครเป็นกวีผลงานของใครมันก็ขยายค่ะออฟไงเราก็วงเล็บไปอ่ะลูกแค่เนี้ยมันง่ายมากเลยนี่คือเป็นประโยคถ้าดูนี่คือประโยคความเดียวเองนะลูกการไม่น่าผิดเลยอ่ะอันเนี้ยเห็นยังเวิร์บแท้มันคืออะไรครับเบอร์แท้คืออาร์ are noted ก็คือเป็น passive เนาะ are ผันตามอะไรครับผันตาโพเอมเติมเอสถูกต้องหลัง for ไปก็เป็นส่วนคะใหญ่แค่นี้เองลูกกับก่อนหรือผลงานก่อนของเอมิลี่เนี่ยได้ถูก noted ได้ถูกบันทึกไว้เพื่อความอ่ะทีนี้มาดูจะเหลือตรงนี้แหละ their grades their ก็ต้องรู้ว่าไปเป็นแสดงความเป็นเจ้าของของ poem ใช่ไหมครับครับใช่ครับ poem ของ grades แปลว่าอะไรลูก grades เป็น noun อ่ะถ้าเรารู้ก็ grades เป็น noun ความสง่า grace คือความสง่า Clarity คือความชัดเจนเป็นนาม Insightfulness อ่านเนื่องจากมันเชื่อมด้วย and ถ้าคำประเภทเดียวกันมันเชื่อม now and ข้างหลังก็ต้องเป็น noun ถูกต้องไหมลูกใช่ครับต้องไหม แต่เป็น Sightful พาราเล Insightful ลอ่ะลูกมันลงท้ายด้วย full อ่ะลูกเหมือน beautiful อ่ะไอ้พวกที่ลงท้ายด้วย full ส่วนใหญ่เป็น add อะไรคะBeautiful, wonderful, beautiful ส่วนใหญ่ลักษณะคำมันคือคำประเภท adjective ซึ่งหนูคิดว่ามันใช้คำผิดประเภทเขาไหมมันแตกต่างเขาไหมแตกต่างครับที่จริงเขียนไปค่ะ insightful เป็น adjective ครับเขียนไปลูกซึ่งในตำแหน่งนี้มันต้องการที่จะ chief หรือ noun now ครับเพราะฉะนั้นเราต้องเปลี่ยน insightful เป็น noun เดี๋ยวเชื่อบอกว่าเปลี่ยนยังไง
Noun ใช่ใช้ N จุดเฉยๆนะลูกประเภทคำนามนะคะ Noun เราสามารถเปลี่ยน adjective เป็น Noun ได้ด้วยการเติม -ness ก็ได้นะอย่างเช่น insightful เราเปลี่ยนเป็น insightfulness ลูกมันถึงจะเข้ากันแปลว่าความรู้แจ้งเห็นจริงจดไปค่ะเพราะฉะนั้นข้อนี้ข้อไหนผิดลูกที่ไม่เข้ากับพวกข้อดีครับข้อดีดอกต้องเปลี่ยนไปอะไรครับเป็น insightfulness อันนี้ทีนี้ก็อย่างที่เชื่อบอกอะอย่างหา subject verb กรรมมันช่วยลูกช่วยตัดทอนข้อที่มันไม่น่าใช่ไปด้วยเห็นไหมเหมือน R เนี่ยไม่ควรเอามาเลยเพราะว่ามันผ่านตาม poem ถูกแล้วเพราะ poem เป็นประธานหลักเห็นไหมลูกเกเห็็นตไหมครัวบ่าวิธีนี้มันยังช่วยอ่ะแต่การจำไม่ได้สักทีทำไงดีวะอยากให้จำได้สักทีอ่ะนี้เราเปลี่ยนเป็น insightfulness แล้ว insightfulness แปลว่าอะไรลูกแปลว่าอะไรลูกเมื่อกี้ที่เชื่อบอกไปละลึกซึ้งเออเขียนไปว่า insightfulness ก็คือความลึกซึ้งการอย่างรู้แบบลึกซึ้งอะลูกแปลว่าการอย่างรู้อย่างแท้จริงเดี๋ยวลองแปลให้เชื่ออีกรอบหนึ่งนะเราเรียนนั่นแล้วเราก็ต้องเรียนสังเคราะห์แล้วเราก็ต้องแปลให้ได้อะกวีของเอมิลี่เด็กคิสันนะครับตอนถประูมาณกสองสักเกตกวีหรือบทกวีเนาะกับกรของใครลูกของมิกแอวีร์ลูกของเอมิลี่ดิกินสันดิคินสันลูกดิคินสันดิกินสันได้ทำไมลูกต่อเลยแล้วที่เชื่อถแปูลไปกแล้วได้ถูกอะไรคะมันเป็นถพูาสกซีฟนะ verb to be บวกกับช่องสามอย่าลืมแปลแบบนี้ค่ะได้ถูกอะไรคะได้ถูกโน้ตได้ถูกเขียนเไอว้อได้ถูกโน้ตก็ได้ถูกบันทึกก็ได้ค่ะเพื่ออะไรฟอร์มมันแปลว่าเพื่อหรือว่าเพจุืด่ปอระสงค์เพื่อความอะไร great การต้องหัดฟังตอนเชื่อแปลเวลาเชื่อแปลทีลันการเป็นคนฟังรวบๆการไม่ฟังดีเทลเลยการต้องฟังดีเทลด้วยว่าเวลาที่เชื่อแปลแต่ละคำมันแปลว่าอะไรแล้วก็จดลงไป grades แปลว่าอะไรครับเรส grades แปลว่าอ่ะจดไป grades แปลว่าความสง่าความสง่าผ่าเผย clarity แปลว่าอะไรครับความเหมือนคำว่า clear หรอ clarity คือ clear เพื่อความสง่าผ่าเผยของมันและเพื่อความอะไร clarity แปลว่าความชัชดัดเจเจนเนี่ยนเออและสุดท้ายอะลูกและเพื่อความแล้วก็ความอย่างรู้เอออย่างแท้จริงมันเป็นอยล่ัากงษแทณ้ะจขริองงนามธรรมนิดหนึ่งโอเคโอเคครับได้ไหมครับพอได้ไหมเชื่อของเมื่อกี้เชื่อถ่ายวะเชื่อกระเบือพอได้นะ
ได้ครับมาเดี๋ยวต่อเดี๋ยวลองฝึกต่อนะครับเดี๋ยวเชื่อแบบฝึกหัดให้เชื่อลบเลยเนอะได้ครับน้องการจดสามแล้วเดี๋ยวเชื่อส่งไปให้น้องการก็ทวนด้วยนะลูกที่เชื่อแคปหน้าจอไปให้ดูดีๆว่ามันยังไงวะอะไรตรงไหนงงก็ไปดูอีกทีหนึ่งไม่เข้าใจก็ไลน์มาถามเชื่อได้น้องการเวลาที่เหลือนะคะเชื่อจะช่วยน้องการทวนเทสเมื่อวานเลยห้ามผิดนะโอเคไหมเราทำไปแล้วนะบางข้อโอเคได้ครับพร้อมยังเริ่มอ่านแล้วก็นั่นเลยเดี๋ยวเชื่อส่งคำตอบเลยเชื่อให้เวลาเริ่มเลยครับทำเลยเป็นข้อที่เราทำมาแล้วนะลูกเมื่อวานทวนสิยังจำได้ไหมอันนี้เป็น sentence completion นะใช้เหมือนเดิมใช้หลักเดิมเลยลูกองการเห็นชัดไหมลูกเห็นครับเห็นโอเควันนี้ตอบสี่หรือเปล่าอันนี้ตอบ C ใช่ไหมลูกคำว่าเอฟเฟกต์เนาะใช่ครับเพราะอะไรลูกเพราะว่ามันไปผันตาม verb verb คืออะไรครับ has has ใช่ไหมเป็นเอ been กพจน์นะ has been เนาะเป็นแต่ has ก็ต้องไปผันตามเอฟเฟกต์ที่ไม่ต้องเติม s ถูกไหมใช่ครแัล้บวข้างหน้าเป็น and ด้วยเป็นเอกพจน์ก็ต้องเป็นข้อ C ใช่ไหมลูกใช่ครับโอเคถูกต้องแล้วครับไปต่อเลยทวนนะลูกทวนทำมาแล้วนะอย่าลืมอ่ะใช้เวลาเต็มที่ได้ลูกเราเป็นการทวนตัวเองใช้สูตรเดิมเลยวงเล็บส่วนขยายไหน subject แท้ประธานแท้ verb หลักประธานหลักคำหลักอะไรหายไปยังไงของประโยคยังไงข้อนี้ตอบเอแล้วครับ Are you sure? หรืออว่าให้เป B ลี่ยนให้เปลี่ยนใจรอบหนึ่งค่ะให้สองรอบเมื่อกี้ตอบ A ใช่ไหมลูกใช่ครับไม่ใช่ It's wrong I give you one more chance อีกรอบสิลูกอีกรอบนึงคิดดีๆลูกน้องกเพาราระคิดดีๆนะลูไมก่นเะอก็ดีหรือเปล่าครไัมบ่ต้องห่วงผมมากไม่ A ก็ดีไม่ใช่ A เพราะฉะนั้นตอบข้ออะไรคะลูกดีครับดีดีดอกเว้ยเพราะประธานคือ growth ประธานหลักคือ growth จำได้ไหมลูกจำได้เหค็รนับ according to ช่างแม่งลูกเป็นแค่ส่วนขยายลูกเป็นการอ้างอิงนะแล้วมันจะมีคอมม่าไหมมันแยกให้เลยตามที่
นักเศรษฐศาสตร์พูดไว้ประธานหลักคือโกรธลูกโกรธประธานจะเป็นคนสัตว์สิ่งของสถานที่หรือเป็นนามธรรมก็ได้คือการเจริญเติบโตของอะไรลูกทางเศรษฐกิจไหมเราแปลจากหลังมาหน้ามันก็เป็นแค่เอกพจน์ลูกเพราะฉะนั้นตรงนี้ก็ต้องเป็น verb เมื่อประธานมันไม่เติม s verb ก็ต้องเติมอะไรล่ะเพิ่มเอสเพราะฉะนั้นตอบข้ออะไรครับตอบดีครับอืมเข้าใจยังลูกเขไม้า่ใจยาครักบเราทำไปเรื่อยๆเดี๋ยวหนูจะเก่งเหมือนติเชอร์ลูกนันบอกแหวะจะอ้วกเก่งเหมือนติเชอร์ปรากฏผิดอีดอก อ่ะเดี๋ยวเราลองส่งคำตอบดูว่าไหนมันเราต้องกดข้อดีถูกไหมทำไมสีมันไม่เข้มวะแกอุ้ยถูกต้องถัดไปเลยนะครับได้ครับมีการทวนนะอะไรของมึงอ่ะข้อเดิมเคยทำมาแล้วเริ่มเลยไม่ต้องรีบบอกค่อยค่อยคิดว่าเชื่อสอนอะไรไปเราเป็นยังไงนะลูกข้อนี้ข้อสุดท้ายแล้วลูกก็เชื่อปล่อยแล้วตรงการบอกกูเครียดจะขี้แตกแล้วคุณครับไลน์แมนโทรมาผมพอรับไหมครับได้ลูกได้เลยลูกได้ลูกไลน์แมนเฮ้ยมาส่งงานแล้วเว้ยเตรียมมารับหน่อยได้ครับได้ได้ไหมลูกนะครับไม่บาครับได้แล้วลูกสั่งอะไรมากินอ่ะการผมสั่งเบอร์เกอร์มากินครับออเบอร์เกอร์ลูกบางครั้งเชื่อไม่รู้การเป็นแบบเชื่อว่าบางครั้งไม่รู้จะสั่งอะไรมากินอ่ะบางครั้งมันโน้มไม่รู้มันจะกินหาอะไรอ่ะมันกินมันแบบมันซ้ําไปซ้ํามาส่วนใหญ่เชื่อก็จะสั่งหมูอะไรอ่ะหมูทอดแก้วใส่น้ําจิ้มก๋วยเตี๋ยวเย็นตาโฟข้าวมันไก่แล้วก็ผัดกะเพราอะไรเงี้ยอยู่อย่างเงี้ยบางครั้งก็เบื่อเนาะไม่รู้กินอะไรผมชอบกินแบบพวกเบอร์เกอร์อะไรเงี้ยเป็นอาหารฝรั่งอะแกไฮโซแกยุโรปเลยเลยอะอเมริกันบอยอเมริกันบอยเออโอเคลูกลองทำดูลองทำดูคราวนี้สุดท้ายแล้วลูกสุดท้ายแล้วโอเคไม่เครียดแล้วเดี๋ยวเราก็ไปพักผ่อนกินเบอร์เกอร์อร่อยไปเลยค่อยๆคิดตอนนี้ตอบดีนะครับบีบอยเหรอลูกดีครับดีดีด็อกถูกต้องไหมลูกนะครับเก่งมากข้อนี้ตอบดีด็อกลูกข้อนี้มันมาแบล n k ตรงส่วนขยายเนาะใช่ครับก็คือว่า Event Today ช่างแม่งลูกมันเป็นเหมือนเดิมส่วนขยายบอกเวลา subject หลักคือตัวนี้ลูกใช่ปะใช่ครับให้จดไปก็ได้ค่ะ Sociologist แปลว่านักสังคมวิทยาจดไปเลยเขาเชื่อว่าอะไรข้างหลังก็ต้องมีอีก clause หนึ่งอะลูก
believe เป็น verb ของเขา that เป็นเชื่อม that ส่วนใหญ่จะแปลว่าว่าข้างหลังก็จะเป็น because หนึ่งต้องหาประธานหลักก็คือ a family must include เป็น verb ลูกขีดแม่งทั้ง verb แท้verb ช่วย verb แท้แม่งเลยกรรมของมันคำว่า parents แหละแต่เราขีดยาวเลยก็ได้แล้วแปลหลังมาหน้าส่วน to be ครูบอกว่าช่องหนึ่งก็เหมือนเดิมลงส่วนขยายไปถึงจบเลยก็คือแม้ทุกวันนี้ฉันลูก even today นะคะนักอะไรลูกช่วยที่เชื่อแปลนักสังคนมักสังคมวิทยาวิทยาชาวชาวตะวันตกส่วนใสหญ่่วนใหญ่เชื่อวอ่าือครอบครัวยังไงก็ต้องรวมไปถึงหลังจาก include ต้องแปล parents นะลูกจำได้ไหมเพราะแปลว่า now หลักจะอยู่หลังข้างหน้าก็ส่วนใหญ่ต้องรวมไปถึงผู้ปกครองผู้ปกครองที่มีแบบพันธะร่วมกันสองคนก็คือพ่อกับแม่เพื่อที่จะถูกคิดได้ว่าเป็นอุดมคติในการเลี้ยงลูกที่ดีเพราะฉะนั้นเพื่อเป็นการเลี้ยงลูกให้โตมาเราใช้คำว่า for แล้วตามด้วย verb ing จำได้ป่ะบอกจุดประสงค์จำได้ครับก็เป็น ideal for raising children ข้อ B ก็เหมือนจะถูกลูก to บวก v1 ก็บอกจุดประสงค์เหมือน for เลยแต่ to มันจะตามด้วย to verb ช่องหนึ่งถูกต้องไหมใช่ครับแต่ for บวก verb ing ก็คือบอกจุดประสงค์เหมือนกันเนาะเก็ตไปลูกเยอะครับเออแต่ข้อ B อ่ะมันน่าจะผิดเพราะว่ามันอาจจะไม่ต้องมีอัพอะจำได้ว่าเชื่อคำอธิบายแล้วเนาะจำได้ครับจำได้เพราะฉะนั้นข้อนี้น่าจะจริงๆข้อ B ก็ถูกแต่ตัดอัพออกเถอะข้อนี้ที่ดีที่สุดคือ for raising children ก็คือเพื่อเลี้ยงเด็กให้โตขึ้นมาเคลียร์ไหมลูกเรียครับถือว่าทวนได้โอเคเดี๋ยวเชื่อส่งกันบ้านให้ทำนะลูกนะได้เลยครับก็ขีดเหมือนเดิมมาลูกอันนี้เรายังจะต้องทำน้องการยังไม่ได้แม่นมากนะโอเคครับวันนี้ทำทราบแล้วลูก3 โมง 2 นาทีละเดี๋ยวปล่อยให้น้องการเอา let you eat burger โอเคโอเคครับ and I hope you enjoy your burger for lunch and I'll see you tomorrow I'll tell you the time again โอเคได้เลยครับพรุ่งนี้อาจจะเช้าหน่อยนะลูกสัก11 โมงหรือ11 ครึ่งได้ปะได้ครับได้โอเคครับ I'll let you know again โอเคโอบ๊าเคยบายลูก take care yeah ครับสวัสดีครับสวัสดีครับ